హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. నా పేరు జ్ఞానేశ్వర్. ఫ్రెండ్స్, మనం ఈరోజు ఇవాళ వీడియోలో ఏం తెలుసుకుందామంటే టెలిగ్రామ్లో ఛానల్స్కి, చాట్స్కి, గ్రూప్స్కి డిఫరెంట్గా ఒక టోన్ ఎలా సెట్ చేసుకోవాలనో ఇప్పుడు మనం ఇవాళ వీడియోలో తెలుసుకుందాం. ఫ్రెండ్స్, ఈ వీడియో స్టార్ట్ చేయడం కంటే ముందు మాదొక చిన్న రిక్వెస్ట్. ఇంతవరకు మీరు కనుక మా యొక్క ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి, షేర్ చేయండి. ఫ్రెండ్స్, డిస్క్రిప్షన్లో మేము స్వామి టెక్ న్యూ తెలుగు ఛానల్ లింక్ అయితే ఇస్తాం. ఆ లింక్ పైన క్లిక్ చేసి దాంట్లో ఉన్న వీడియోస్ అన్ని చూసి నచ్చితే ఆ యొక్క ఛానల్ సబ్స్క్రైబ్ చేసుకోగలరు. ఫ్రెండ్స్, మనం కొన్ని రోజుల క్రితం వాట్సాప్లో ఒక్కొక్క చాట్కి, ఒక్కొక్క గ్రూప్కి డిఫరెంట్గా టోన్ ఎలా పెట్టుకోవాలో తెలుసుకున్నాము. ఈరోజు టెలిగ్రామ్లో ఏంటంటే చాట్స్కి, గ్రూప్స్కి, ఛానల్స్కి డిఫరెంట్గా టోన్ ఎలా పెట్టుకోవాలని ఇప్పుడు మనం తెలుసుకుందాం. అంటే టెలిగ్రామ్లో ఏంటంటే ఒక్కొక్క చాట్కి అని పెట్టకుండా చాట్స్కి మొత్తం ఒక టోను, ఛానల్స్కి మొత్తం ఒక టోను, గ్రూప్స్కి మొత్తం ఒక టోన్ అలా పెట్టడం ద్వారా మనం టెలిగ్రామ్ నుంచి ఏమైనా మనకి నోటిఫికేషన్ వచ్చినా సరే కానీ తెలుసుకోవచ్చు. అది ఛానల్ నుంచి వచ్చిందా, గ్రూప్ నుంచి వచ్చిందా, చాట్స్ నుంచి వచ్చిందా అనేది. ఓకే, అది ఎలా సెట్ చేసుకోవాలో ఇప్పుడు మనం తెలుసుకుందాం. నేను ఇప్పుడు టెలిగ్రామ్ అయితే ఓపెన్ చేస్తున్నాను. ఓకే, టెలిగ్రామ్ పైన డబల్ ట్యాప్ చేస్తున్నా. ఓకే, టెలిగ్రామ్ పైన డబల్ ట్యాప్ చేసిన తర్వాత నేను రైట్కి అయితే స్వైప్ చేశాను. ఓపెన్ నావిగేషన్ మెన్యూ అని చూపిస్తుంది, దీనిపై డబల్ ట్యాప్ చేద్దాం. ఓకే, రైట్కి అయితే స్వైప్ చేస్తున్నాను. స్విచ్ డే థీమ్ అవైలబుల్, న్యూ గ్రూప్, కాంటాక్ట్స్, కాల్స్, పీపుల్ నియర్ బై, సేవ్ మెసేజెస్. ఇక్కడ మనకి సెట్టింగ్స్ అనగా సెట్టింగ్స్ పైన డబల్ ట్యాప్ చేస్తున్నా. ఓకే, సెట్టింగ్స్ పైన డబల్ ట్యాప్ చేసిన తర్వాత మనకి ఇక్కడ నోటిఫికేషన్ సౌండ్స్ అని చూపిస్తుంది. ఫ్రెండ్స్, నోటిఫికేషన్ అండ్ సౌండ్ ఇది మనకు కావాల్సిన ఆప్షన్. దీనిపైన డబల్ ట్యాప్ చేస్తున్నా. ఓకే, రైట్కి అయితే స్వైప్ చేస్తున్నాను. కనెక్టింగ్, గో బ్యాక్, నోటిఫికేషన్ ఫర్ చాట్. ఓకే, ఇక్కడ మనం ఫస్ట్ చాట్స్కి సెట్ చేద్దాం ఒక టోను, ప్రైవేట్ చాట్ అనగా దీనిపై డబల్ ట్యాప్ చేద్దాం. ఓకే, నేను రైట్కి అయితే స్వైప్ చేస్తున్నాను. కనెక్టింగ్, గో బ్యాక్. అది మీకు వద్దనుకుంటే ఆఫ్ చేసుకోవచ్చు. మనకు చాట్స్ నోటిఫికేషన్ వద్దనుకుంటే సెట్టింగ్స్, షో మెసేజ్ ప్రివ్యూ ఇది ఆఫ్లో ఉంటే ఆన్ చేసి పెట్టుకోండి. లైట్ కలర్, వైబ్రేట్ డిఫాల్ట్. ఇక్కడ సౌండ్ అని ఉంది, దీనిపైన డబల్ ట్యాప్ చేద్దాం. ఓకే, నేను రైట్కి అయితే స్వైప్ చేస్తున్నాను. ఇక్కడ నుంచి మనకి టోన్స్ అన్నీ వస్తాయి. ఓకే, హలో టిక్లో ఉంది. నేను ఒక టోన్ అయితే పెడతాను. ఓకే, ఇక్కడ మ్యూజిక్ బాక్స్ అనేది దీనిపైన టిక్ పెడుతున్నాను. టెలిగ్రామ్కి మనకి చాట్స్లో ఏమైనా నోటిఫికేషన్ వస్తే ఇలా సౌండ్ వస్తుంది. సో ఈ విధంగా మనం చాట్స్కి సెట్ చేసుకోవచ్చు. ఫ్రెండ్స్, ఈ నోటిఫికేషన్ పైన టిక్ పెట్టిన తర్వాత మనం క్యాన్సల్, ఓకే అలాంటివి ఇవ్వాల్సిన అవసరం లేదు. ఈ చాట్స్కి ఈ టోన్ అయితే సెట్ అయిపోయింది. నేను బ్యాక్ అయితే ప్రెస్ చేస్తున్నాను. అంత డౌట్ అయితే మీకు చూపిస్తానని లాస్ట్లో మళ్ళీ. మనం చాట్స్కి పెట్టింది మ్యూజిక్ బాక్స్. ఓకే, నేను బ్యాక్ అయితే ప్రెస్ చేస్తున్నాను. ఓకే, ఈ విధంగా మనం చాట్స్కి సెట్ చేసుకోవచ్చు. గ్రూప్స్, ఛానల్స్ సేమ్ అట్లనే ఉంటుంది. గ్రూప్స్ ట్యాప్ టు చేంజ్ అని చూపిస్తున్నాను, దీనిపై డబల్ ట్యాప్ చేద్దాం. ఓకే, నేను రైట్కి అయితే స్వైప్ చేస్తున్నాను. నోటిఫికేషన్, గో బ్యాక్. ఓకే, ఇది మీరు వద్దనుకుంటే ఆఫ్ చేసుకోవచ్చు గ్రూప్స్ నోటిఫికేషన్. మళ్ళీ ఎప్పటిలాగానే నేను సౌండ్ పైన డబల్ ట్యాప్ చేస్తున్నా. సౌండ్ ఐవరీ అన్న టోన్ అయితే ఉంది, నేను సౌండ్ పైన డబల్ ట్యాప్ చేస్తున్నా. ఓకే, ఇక్కడ చాలా టోన్స్ ఉంటాయి. ఒక టోన్ అయితే సెలెక్ట్ చేసుకుంటున్నా. Modular radio button, motor radio, music box radio, natural radio button unchecked. ఓకే, ఇక్కడ న్యాచురల్ అనేది దీనిపై డబల్ ట్యాప్ చేస్తున్నా.
Check. నాకు గ్రూప్స్ నుంచి ఎలాంటి గ్రూప్లో అయినా సరే నేనున్న గ్రూప్లో ఏమైనా నోటిఫికేషన్ వస్తే ఇలా సౌండ్ వస్తుంది. సో ఈ విధంగా గ్రూప్స్కి సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. మనకి గ్రూప్కి అయితే సెట్ అయిపోయింది ఒక టోను. Back button. మనం ఫైనల్గా సెట్ చేయాల్సింది ఛానల్స్కి. Private chats tab to change. Groups tab channels on. Free exceptions channels on. Free exceptions channels on. ఓకే, ఇక్కడ ఛానల్స్ ఆన్ అని చూపిస్తాను. దీనిపై డబల్ టాప్ చేద్దాం మనం. ఓకే, రైట్కి అయితే స్వైప్ చేస్తున్నాను. Notifications. నోటిఫికేషన్. Go back button. గో బ్యాక్. Search button. Notifications for unavailable. Notifications for channels on. Notifications for channels on. Notifications for channels on. ఇది కూడా సేమ్. మీకు ఛానల్ నోటిఫికేషన్ వద్దనుకుంటే ఆఫ్ చేసుకోవచ్చు. Notifications. Turn on. Mute for 1 hour. Turn on. మనం మ్యూట్ పెట్టుకోవచ్చు. టర్న్ ఆన్లో ఉంది ఇది. Mute for 2 days. మ్యూట్ ఫర్ 2 days. Turn off. టర్న్ ఆఫ్. Notifications. ఇక్కడ ట్యాప్ చేస్తే టర్న్ ఆఫ్ అవుతుంది. నేను బ్యాక్ అయితే ప్రెస్ చేస్తున్నాను, నాకు అవసరం లేదు కాబట్టి. Back button. ఓకే, మనకి ఎప్పటిలాగానే ఇక్కడ కూడా ఛానల్స్లో సౌండ్స్ అని ఉంటుంది ఫ్రెండ్స్. Notifications. Vibrate default. Sound priority urgent. Sound clear. ఓకే, సౌండ్ క్లియర్ అని చెప్తుంది. క్లియర్ టోన్ పేరు. నేను దీనిపైన డబల్ ట్యాప్ చేస్తాను సౌండ్ పైన. ఓకే, సౌండ్ పైన డబల్ ట్యాప్ చేసిన తర్వాత ఒక టోన్ అయితే సెలెక్ట్ చేస్తున్నా. Modular radio button. Momentum radio. Motor radio. Music box radio. Natural nudge radio button unchecked. Piggy back radio button. Plug radio button unchecked. Shrink ray radio button unchecked. Plug radio button unchecked. ఓకే, ఇక్కడ ప్లగ్ అనగా దీనిపై డబల్ ట్యాప్ చేస్తున్నా. Check. ఓకే, ఇది నాకు ఈ ఛానల్స్లో నేను ఉన్న ఛానల్స్లో దేని నుంచి నోటిఫికేషన్ వచ్చినా ఇలా సౌండ్ వస్తుంది. సో ఈ విధంగా మనం ఛానల్స్కి, చార్ట్స్కి, గ్రూప్స్కి టోన్ సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఒకసారి మళ్ళీ చెక్ చేద్దాం. అండ్ ప్రతి ఒక్క చార్ట్కి, ఆ చార్ట్స్కి, గ్రూప్స్కి మనం సెట్ చేసిన టోన్స్ ఉన్నాయో లేకపోతే మారాయో. నేను బ్యాక్ అయితే ప్రెస్ చేస్తున్నాను. Back button. Groups tab to change channels on. Free groups tab. Private chats tab to change notifications for chats. ఓకే, ఫస్ట్ మనం చార్ట్స్ చూద్దాం. Private chats tab to change. Private chats tab to change. Vibrate default. Pop-up no sound music box. చూడండి, మనం సౌండ్ పైన డబల్ ట్యాప్ చేయకముందే సౌండ్ మ్యూజిక్ బాక్స్ అని చూపిస్తుంది. నేను డబల్ ట్యాప్ చేసిన సౌండ్ పైన చూపిస్తాను టోను. Modular radio. Momentum motor music box. Music box radio button checked. సో ఇలా వస్తుంది మనకు చార్ట్స్కి మ్యూజిక్ బాక్స్ ఆ టోన్ అయితే సెట్ అయిపోయింది. ఓకే, నేను బ్యాక్ అయితే ప్రెస్ చేస్తున్నాను. Back button. Private chats tab to change. Groups tab to change. Groups tab to change. Groups on. ఓకే, నేను గ్రూప్స్ పైన డబల్ ట్యాప్ చేశాను. ఇక్కడ టోన్ ఏదో చూద్దాం మనం. Pop-up notification. Sound natural. సౌండ్ న్యాచురల్ అనే సౌండ్ అయితే చూపిస్తుంది మనకి ఇక్కడ. Momentum motor music box. Nudge radio button. Natural radio button checked. నాకు ఈ గ్రూప్స్లో ఏ గ్రూప్లో నోటిఫికేషన్ వచ్చినా ఇలా సౌండ్ వస్తుంది. ఓకే, నేను బ్యాక్ అయితే ప్రెస్ చేస్తాను. ఫైనల్గా మన ఛానల్ చూద్దాం. Soft radio button unchecked. Back button. Snappy radio. Soft radio. Sweet radio. Soft. Snappy. Shrink. Plug radio. Piggy back radio. Nudge radio. Natural radio button checked. Back button. Groups tab channels on. Unavailable. Channels on. Free exceptions channels on. Free exceptions ఓకే, channels on. నేను ఛానల్స్ పైన డబల్ ట్యాప్ చేస్తున్నా. Vibrate default. Sound priority. Sound plug. సౌండ్ ప్లగ్ అని చూపిస్తుంది. నోటిఫికేషన్ పేరు ప్లగ్ అనేది. Momentum radio. Motor radio. Music box. Nudge radio. Piggy back. Plug radio. Shrink ray. Plug radio button checked. ఓకే, ప్లగ్ అనగా దీనిపై డబల్ ట్యాప్ చేస్తున్నా. నాకు Call them. Decline button. +918 for reply. Decline button. Answer but decline button. Channel sound. సారీ ఫ్రెండ్స్, నాకు నేను ఉన్న ఛానల్స్లో ఏ ఛానల్ అయినా సరే నోటిఫికేషన్ వస్తే ఇలా సౌండ్ వస్తుంది. Channel sound. Unavailable. ఓకే, నేను బ్యాక్ అయితే ప్రెస్ చేస్తున్నాను. Back button. Apps list. Overview button. Home button. YouTube. As WhatsApp. Arizona screen recorder. Arizona screen recorder. సో ఫ్రెండ్స్, ఈ విధంగా మనం టెలిగ్రామ్లో చార్ట్స్కి, ఛానల్స్కి, గ్రూప్స్కి డిఫరెంట్గా ఒక టోన్ పెట్టుకోవచ్చు ఫ్రెండ్స్. నాకు వాట్సాప్ కంటే టెలిగ్రామ్లో నచ్చింది. ఎందుకంటే ఒక్కొక్క చార్ట్కి, ఒక్కొక్క గ్రూప్కి పెట్టుకోకుండా చార్ట్స్కి కలిపి మొత్తం ఒక టోను, గ్రూప్స్కి కలిపి మొత్తం ఒక టోను, ఛానల్స్కు కలిపి మొత్తం ఒక టోను అలా సెట్ చేసుకోవచ్చు టెలిగ్రామ్లో. ఇది చాలా బాగుంది. సింపుల్గా సెట్ చేసుకోవచ్చు టెలిగ్రామ్లో. ఈ ఫీచర్ చాలా బాగుంది. సో ఫ్రెండ్స్, ఇది వాళ్ళ వీడియో. ఈ వీడియో మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, మా యొక్క ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్. Record button.